기관지 확장증, 기관지 확장증에 대한 양의학의 무기력한 치료법, 기관지 확장증에 대한 양의학적 처치법에 대해 알아보겠습니다. 서울대학교 홈페이지에 상세하게 기재된 기관지 확장증 치료법입니다. 치료의 주된 목표는 1. 급성 악화 시기 동안 감염의 치료, 2. 기관지 분비물 제거 향상, 3. 염증 반응 최소화, 4. 규명 가능한 문제점 해결로 요약할 수 있다. 1. 항생제 치료. 기관지 확장증 치료에 있어서 항생제는 필수적이다. 가래 양이 증가하거나 화농성이 심해지는 것과 같은 급성 악화 소견에 드물게 생기는 환자는 손상 직후에만 항생제 치료를 하도록 한다. 항생제는 객담 도말 염색 검사 및 배양 검사를 토대로 선택하는 것을 추천하지만 적절한 검사 결과가 나오기 전까지는 경험적 항생제로 치료를 시작하도록 한다. 기관지 확장증 환자에서 흔히 감염을 일으켜 폐 기능 및 삶의 질을 빠른 속도로 악화시키는 녹농균이 동반되는 경우에는 항생제 감수성 결과에 따라 적절한 경구 또는 주사 항생제로 충분히 치료해야 한다. 항생제 치료 기간에 대한 정확한 기준은 없지만 주로 10일에서 14일 정도 지속하고 있다. 2. 기도 분비물 완화 및 제거. 다량의 가래를 효과적으로 배출할 수 있는 적절한 자세를 취하면서 다양한 종류의 물리치료 및 기구를 사용하는 것이 도움이 될 수 있다. 이러한 기도 분비물 제거 방법은 일반적으로 널리 사용되며 효과가 있을 것으로 추정하고 있지만 연구 자료를 미미하여 효능이 확립되어 있는 것은 아니다. 분비물을 묽게 만들어 원활히 배출하기 위한 목적으로 사용하고 있는 그다음제 효과에 대해서는 아직 논란의 여지가 있다. 허비팽 제조합 DNA 분해 효소는 중성부에서 분비된 DNA를 분해하여 가래의 점성을 떨어뜨리고 낭성 섬유화종 환자에서는 폐기능을 호전시키는 것으로 나타났지만 다른 원인에 의한 기관지 확장증은 환자에게 이로 해로울 수도 있어서 그 사용을 제한하고 있다. 확장제는 특히 기도 과민성이나 가역적 기도 폐쇄가 동반된 환자에게 유용한데 기도 폐쇄를 완화시켜 분비물 제거를 돕는다. 3. 수술적 치료. 과거에는 흔히 시행되었으나 효과적인 항생제와 대증요법의 발달로 인해 현재는 1차적인 치료로 고려되고 있지 않다. 그러나 병변이 국소적으로 분포하고 충분한 내과적 치료에도 불구하고 반복적인 폐렴 또는 객혈이 지속된 경우 이완된 부위를 절제하는 것을 고려할 수 있다. 비호된 기관지 동맥에서 대량 객혈이 발생했을 때 안정, 항생제 등과 같은 보존적 치료에도 호전되지 않는 경우 수술 또는 기관지 동맥 색전술을 시도해 볼 수 있다. 이때 국소적인 병변에서 절제술이 효과적이나 광범위한 병변이 있는 경우에는 색전술이 선호된다. 4. 폐이식. 화농성 폐질환의 경우 폐이식의 이후에 지속적인 면역 억제를 할 경우 감염의 우려가 높아서 폐이식의 대상으로 고려하지 않았으나 필요한 경우에는 양쪽 폐이식을 하는 것을 고려해 볼 수 있다. 외국 연구에 따르면 낭성 섬유화종에 의한 기관지 확장증이 아닌 환자의 폐이식 후 1년 생존율은 68%이며 전체 5년 생존율은 62%라고 한다. 서울 아산병원 홈페이지에 기재된 기관지 확장증 치료입니다. 기관지가 이미 손상된 상태에서 이를 교정하는 것은 어렵습니다. 기관지 모양 자체가 변한 상태이기 때문에 치료를 해도 그 모양은 정상으로 돌아오지 않기 때문입니다. 따라서 이 질병의 치료 목적은 조기에 치료하는 것과 비정상적인 기관지에 2차적인 세균 감염이 진행되지 않도록 예방하는 것입니다. 기관지 확장증에 걸리면 가벼운 감기 등의 질환으로도 쉽게 폐렴이나 폐농양 등의 심한 질환으로 진행할 수 있습니다. 이러한 질병을 앓고 난 뒤에는 기관지 확장증이 더욱 심해질 수 있습니다. 세균에 감염되면 적절한 항생제를 사용하며 객단 배출을 용이하게 하기 위해 물리요법을 시행합니다. 거잠제를 함께 사용하기도 합니다. 객혈 증상이 심하면 입원 치료가 필요할 수 있습니다. 이 질환은 소모성 질환이므로 적절한 유산소 운동과 영양 섭취가 중요합니다. 호흡 재활을 통해 적절한 객단 배출법과 운동법을 실천해야 합니다. 서울 세브란스 홈페이지에 기재된 기관지 확장증 치료입니다. 이미 늘어난 기관지를 정상으로 되돌리는 방법은 없어요. 그래서 기관지 확장증을 치료할 때는 감염이나 합병증을 막는 것이 목표예요. 세균 감염이 의심되면 적절한 항생제를 사용해요. 늘어나고 탄력을 잃은 기관지에 고여있는 가래를 제거하기 위해서 충분히 수분을 섭취하고 가래를 묽게 하는 약이나 기관지 확장제를 사용해요. 기관지가 늘어나 부위가 위로 가도록 눕고 진동을 주는 기계를 사용하거나 두드려주면 물리적으로 가래를 기관지에서 떨어뜨릴 수 있어요. 폐렴이 반복되거나 농양이 있는 경우 한 부위에서 객혈이 계속되는 경우에는 수술 치료를 고려해요. 폐를 부분적으로 절제하거나 출혈이 생기는 폐동맥을 막는 색전술을 하기도 해요. 호흡기 감염을 예방하는 것이 기관지 확장증을 예방하고 건강을 유지하기 위해서 가장 중요해요. 홍역이나 백일의 인플루엔자와 폐렴구균 같은 감염은 백신 접종으로 예방할 수 있어요. 물과 비누로 손을 자주 씻고 기침할 때는 소매로 입을 가리는 기침 예절을 지켜요. 서울 성모병원 홈페이지에 기재된 기관지 확장증 치료입니다. 기관지 확장증은 내외과적으로 치료해야 하지만 근본적으로 침범받은 부위를 외과적으로 절제해야 합니다. 그러나 모든 경우가 다 수술에 적당한 것은 아닙니다. 폐절제술은 증상이 재발하는 젊은이나 재발하는 객혈 등 매우 심한 증상이 있는 60세 이상의 성인에게 시행합니다. 만성 호흡 부전을 치료하기 위해 호흡 치료를 병행한 합병증 치료를 하며
만성 부비강염도 적절하게 치료합니다. 객담을 묽게 하기 위하여 수분을 충분히 섭취하도록 하고 점액 용해제와 기관지 확장제를 투여합니다. 기관지경을 사용하여 기관지 폐색을 제거하고 협착된 기관지를 확장시키기도 합니다. 위의 대학병원 처치법을 정리하자면 기관지 확장증은 항생제를 기본으로 호흡법 등으로 관리하며 심하면 폐절제술이나 폐이식을 하여야 한다입니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.